빵빵아 뿡뿡이가 좋아요 그냥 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 짜잔 향이 좋아요 그냥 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 뿡뿡 짜잔 뿡뿡 꼭꼭 약속해 멋진 집을 치워야지 뿡뿡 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 뿡뿡야 왜? 뿡뿡야 놀자 아 뿡뿡 뿡뿡 심심하구나 그래 나랑 놀자 뿡뿡 좋아 나도 뿡뿡 좋아 뿡뿡아 뿡뿡아 뿡뿡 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 방귀 소리 나면 때가 달려온다네 뿡뿡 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 방귀 대장 뿡뿡 안녕 뿡뿡 뿡뿡이 안녕 뿡치도 안녕 짜잔 향이 응 오늘 뿡뿡이가 좀 바쁠 것 같아 뿡 못 두고 타요 뿡치가 심심해해서 뿡치랑 말이 놀아줄 거거든요 와 역시 우리 뿡뿡이는 멋진 영아야 아, 잠깐만. 근데 뿡뿡이가 뿡치랑 노느라 바쁘면 짜잔형은, 짜잔형은 누, 누구랑 놀지? 아, 아이고, 걱정 마요, 짜잔형. 우리가 짜잔형이랑도 많이 놀아줄게요. 그치, 뿡치야? 뿡치, 짜잔형이랑 놀 거야. 거봐요. 야호, 신난다. 그럼 뿡뿡이랑 뿡치랑 놀게 얼른 변신방귀 부탁해, 뿡뿡. 좋아요. 변해라 변해, 변신방귀. 뿌이뿌이. 뿡. 뿡뿡이의 변신방귀 맞고, 맞고, 맞고. 짜잔, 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 짜잔. 멋쟁이로 변하는 짜잔, 짜잔. 자, 그럼 오늘은 우리 뿡뿡이처럼 동생이랑 친구랑 사이좋게 잘 노는 멋진 친구들을 한 번 불러볼까? 우와, 좋아요, 좋아요. 좋았어. 그럼 사이좋게 잘 노는 멋진 친구들 모두 모여라. 사이좋게 잘 노는 멋진 친구들 모두 모였죠. 네네네네네네. 어디 보자, 어디 보자. 우리 친구들 어디 보자. 반짝반짝. 예쁜 얼굴들을 보니까 사이좋게 잘 노는 멋진 친구들이 많네. 맞아. 그럼요. 얘들아, 우린 친구랑 절대 안 싸우지. 우와, 우리 친구들 멋진데. 자, 그럼 우리 친구들 모두 새끼손가락 들고. 친구야, 우리 사이좋게 지내자. 약속. 약속. 너하고 나는 친구 되어서 점프. 사이좋게 지내자. 새끼손가락 친구랑. 꼬리골골. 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 약속해. 싸움하면 친구 아니야. 사랑하면서 지내자. 새끼손가락 친구랑. 꼬리골골. 꼬리골골. 꼬리골. 약속해. 꼬리골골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 골 사랑하는 친구 아니야 사랑하면 하고 지내자 새끼손가락 출렁 오리 걸고 꼭 꼭 약속해 다 했다 뽕치야, 이것 봐 내가 만든 집 멋지지? 음 뽕치 티쳐요 티티 티티 뽀뽀 뽕치야, 조심해! 내 집 건드리면 안 돼! 티티 뽀뽀 뱅 내 집! 으아! 뿅치도! 뿅뿅아, 뿅뿅아, 안 돼, 안 돼, 안 돼 뿅뿅아 뿅치가 아무리 화를 내게 해도 그렇지 때리면 안 돼요 뿅치가 내 집을 무너뜨렸단 말이에요 뿅치는 안 봐요 어잉 아휴 우리 뿅뿅이 속상했구나 응 근데 뿅뿅아, 뿅치가 실수로 그런 거니까 우리 뿅뿅이가 한 번만 참자, 응? 응 응 내 집 내 집 친구가 내 곁을 지나가다가 내가 만든 집을 무너뜨렸네 콩나고 싶지만 꾹 참았네 우리 뿅뿅이 착해요, 착해 뿅뿅아, 우리 뿅치한테 얘기하자 뿅치야, 다음부터 그러지마 이렇게 네 뿅치야, 뿅치야 다음부턴 그러지마라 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 그러면 우리 친구들, 뿅뿅이 기분 이만큼부터 좋아지라고 다 같이 힘차게 노래할까요? 네! 좋아요! 그럼 다 같이 준비! 친구가 내 곁을 지나가다가 내가 만든 집을 부러뜨렸네 통과하고 싶지만 꾹 참았네 친구야! 친구야! 안 놓고 그러지 마라! 안 놓고 그러지 마라! 어때, 어때? 우리 뿅뿅이 이제 기분 좀 좋아졌어? 네! 이만큼 더 좋아졌어요! 좋았어! 그럼 우리 뿅뿅이 기분 이만큼 더 좋아지라고 다 같이 힘차게 노래 불러볼까요? 친구가 내 며칠 지나가다가 내가 만든 집을 부러뜨렸네 통과하고 싶지만 꾹 참았네 친구야! 친구야! 다음부터 그러지 마라! 다음부터 그러지 마라! 다음부터 그러지 마라! 어때, 우리 뿅뿅이 이제 기분 좀 좋아졌어? 네! 기분 이만큼 좋아졌어요! 이만큼이나! 다행이다! 뿅뿅이, 뿅뿅이 어? 우와, 뿅치가 그린 거야? 응! 뿅뿅이, 뿅치 우와, 뿅뿅이랑 뿅치구나! 응, 뿅뿅이 선물 고마워, 뿅치야 아깐 화내서 미안해 응, 뿅뿅이랑 놀 거야 그래, 같이 놀자 우와, 우리 뿅뿅이랑 뿅치 아주 멋진데 응! 자, 우리 친구들도 뿅뿅이처럼 동생이랑 친구랑 사이좋게 잘 지낼 수 있겠죠? 네! 좋아요, 그럼 모두 모두 약속! 약속! 자, 신나게! 너하고 나는 친구 대하사 사이좋게 지내자 새끼동사랑 코리아이가 꼭꼭 약속해 싸움하면 친구 아니야 사랑하고 지내자 새끼동사랑 코리아이가 어린이으로 높게 들어서 꼭꼭 약속해 우와 동물 친구들도 싸우지 않고 사이좋게 놀고 있네 이 중에 깡충깡충 토끼 친구는 몇 명일까? 세 명 맞는지 같이 한번 세워볼까? 하나 둘 셋 맞아 토끼는 모두 둘 셋 잘했으니까 한 번 더 예 친척 이번에는 동물 친구들이 그림을 그리네 이 중에 목이 긴 기린 친구는 몇 명일까? 둘 같이 세어보자 하나 둘! 맞아! 길이는 모두 둘! 우리 친구들 최고! 우리 뿡뿡이랑 뿡치랑 서로 서로 사이좋게 지내는 거 보니까 짜잔형이 기분 너무 좋다! 자, 우리 친구들도 오늘 서로 서로 사이좋게 지내고 우린 다음 시간에 또 만나요! 그럼 모두 모두 안녕! 뿡뿡! 뿡! universities, educational practitioners, 이렇게支持하시오! 우리 인터넷 안에서 함께zywa! 우리 인터넷 안에서 함께zywa! 여러분, odysseywa! 우리 인터넷 안에서까지는 greet yoga! 여러분, odysseywa! 우리 인터넷 안에서 함께zywa! 음가, 음가, 음가 개구리랑 노래해 음, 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 음 뿜뿜아! 뿌이 뿡 뿌이 뿡 뿌이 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 밤이 소리나면 내가 달려온다네 뿌이 뿡 뿌이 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 방귀 대장 뿌 뿌! 안녕! 뿌이 뿌이! 음, 뿡 뿌아 무슨 일 있어? 어휴, 개구리가 자꾸 떠들어서 잠을 못 잤어요 개구리? 어, 이 소리요! 진짜 시끄럽죠? 글쎄, 짜잔용은 즐거운 소리 같은데? 네? 이 소리가 즐겁다고요? 그래, 꼭 개구리가 노래하는 것 같잖아 개굴, 개굴, 개굴 어? 어때? 짜잔용이랑 같이 들어볼래? 네! 좋았어! 그럼 얼른 변신방귀 부탁해! 뿡뿡! 좋아요! 변해라면의 변신방귀! 뿌이 뿌이 뿌이! 뿌이는 thì인 반신방귀! 맞고! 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 어, 뚜들린다! 자 뭐하는? 멋쟁이로 변하는 짜잔짜잔 총! 어? 또 들린다! 어디 보자? 어디 보자? 아, 저기! 저기서 나는 소리네! 우와! 그러고 보니 정말 노래소리 같네! 그치? 네! 진짜 즐거운 소리 같아요! 그러면 우리도 개구리랑 즐겁게 노래해볼까? 우와! 좋아요! 좋았어! 그럼 짜잔형이랑 뿜뿜이랑 함께할 개구리 가족 모두모두 모여라! 개구리 가족들! 모두 모였죠? 네! 좋아요! 그럼 우리 개구리들 노래소리를 한번 들어볼까? 먼저 엄마 개구리부터! 꾀꾀꾀꾀! 꾀꾀꾀꾀! 이번엔 아기 개구리! 꾀꾀꾀꾀! 꾀꾀꾀! 좋아요! 그럼 마지막으로 아빠 개구리! 꾀꾀꾀꾀꾀! 꾀꾀꾀꾀꾀! 꾀꾀꾀꾀! 우와! 개구리 가족 노래! 진짜 잘한다! 그러게! 그럼 이번에는 다같이 신나게 노래해볼까? 엄마 개구리부터 준비! 잠시만요! 엄마 개구리가 누래를 합시다! 꾀꾀꾀꾀꾀꾀꾀! скорuko 이아이아요. 이아이아요. 돌면서. 이아요. 자 이번엔 아기 개구리. 아기 개구리가. 무리를 하나. 쭈쭈쭈쭈쭈쭈쭈쭈쭈쭈쭈쭈쭈쭈쭈쭈. 이아이아요. 이아이아요. 이아이아이아이아이아요. 아기 개구리 정말 귀엽다. 좋았어. 자 이번엔 멋진 아빠개구리 아빠개구리 centre 그래 골골 골골 이야과 요 개구리 가족하고 노래하니까 진짜 신난다 부르기 오잉? 아우, 아침부터 노래 불렀더니 배가 고파 오잉? 잠자리다! 자! 다시 으잇! 주허보! 으잇! 반드시 잡고 말테야! 잠자리, 너! 하나, 둘, 셋! 으잇! 성공! 우와! 성공이다, 성공! 성공! 개구리, 먹이 진짜 잘 잡는다! 그러게! 개구리들, 이제 배가 부른가요? 네! 좋아요! 그럼 우리 다시 신나게 노래해봐요! 우와! 엄마 개구리가 노래를 한다! 신나게! 이야, 이야, 요! 들면서! 이야, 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 이야! 자, 이번엔 아기 개구리! 아기 개구리! 여기가 노래를 한다! 깨끗깨끗깨끗깨끗깨깨끗깨깨끗깨끗깨! 이야, 이야, 요! 이야, 이야, 요! 이야, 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 이야! 이야, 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 이야! 자, 이번엔 멋진 아빠 개구리! 아빠 개구리가 노래를 한다! 몰몰몰몰몰몰몰ow 이야いや요 이야 이야요 이야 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 이야요 재밌다 나도 나도 같이 노래해 오인 우와 와, 올챙이다! 나도, 나도 같이 노래할래 에? 넌 올챙이잖아 오늘은 개구리 가족이 노래하는 날이라고 어? 나도 크면 개구리 되거든 에이, 말도 안 돼 진짜야, 저기 봐 개월가에 올챙이 한 마리 꾸물꾸물 해양시다 뒷다리 가수, 앞다리 가수 팔딱팔딱 개구리 됐네 우와, 진짜 올챙이가 크면 개구리가 되는 거였네 정말? 정말? 뿡찌, 뿡찌가 올챙이 할 거야 우리 뿡찌, 너무 귀엽다 좋았어, 좋았어 그럼 우리 이번에는 올챙이랑 개구리 노래도 한번 신나게 불러볼까요? 네! 좋아요, 그럼 모두 일어나서 준비 준비 개월가에 올챙이 꾸물꾸물 해양시다 뒷다리 가, 앞다리 가 팔딱팔딱 꼬물꾸물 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 꽃다팔다 헤불이 됐네 몽찌 재밌다, 재밌다 그래, 그럼 한 번 더 해볼까요? 캐울까요? 네 몰챙이 한 마리 꼬물꾸물 해양시다 앞다리 가 팔다팔다 헤불이 됐네 꼬물꾸물 꼬물꾸물 또물 또물 물챙이가 짓털이 왔어, 앞털이 왔어 팔닥 팔닥 개구리 됐네 점프! 헛둘, 헛둘 개구리들이 물속에 들어갈 준비를 하네 모두 몇 마리가 들어갔을까? 두 마리 한 마리, 두 마리 맞아, 두 마리 정답 이번에도 잘 보고 맞춰봐 이번엔 모두 몇 마리가 들어갔을까? 네 마리 하나, 둘, 셋, 넷 맞아, 네 마리가 들어갔네 우와, 우리 친구들 진짜 진짜 잘한다 짜잔용, 개구리랑 신내는 노래 정말 재밌었어요 짜잔용도 정말 재밌었어 우리 친구들도 오늘 개구리 노래 부르면서 재밌는 하루 보내고 모두 모두 안녕 뿌잇뿌잉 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 도잇뿌잉 멋세가 쓰르르 난 뽀갱이 좋아 내 친구, 뿅곰이 뿅곰아 뿅곰이 뿅곰이 뿅곰아 뿅곰아 아, 졸려 뿅곰아, 같이 자 어? 어디 갔지? 뿅곰아 어? 뿅곰아 어디 갔지? 뿅곰아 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 뿅곰이 뿅곰아 뿅곰이 뿅곰이 어? 없어지다니 뭐가? 내 친구 봉가미요! 아니, 뭐? 뽕뽀이가 제일 좋아하는 곰인형, 뽕곰이? 뽕곰이가 없어졌다고? 네! 동그란 눈에 까만 자극고 허얀 털옷을 입은 예쁜 아기고 언제나 너를 받아보면서 작은 소망 들기하지 뽕곰아! 뽕곰이랑 함께 있으면 정말 행복했는데 뽕곰아! 저런... 울지마, 뽕뽕아 분명 어딘가 있을 거야 어디에 있을까요? 글쎄... 일단 변신 방귀 부탁해, 뽕뽕! 알았어요! 변해라 변해 변신 방귀! 뿌이뿌이! 뿌이! 뿌이뿌이! 뿌이뿌이의 변신 방귀! 맞고, 맞고, 맞고! 짜잔, 짜잔, 짜잔! 멋쟁이로 변하는 짜잔, 짜잔, 총! 짜잔! 짜잔, 우리 뿅곰이 좀 찾아주세요! 좋았어! 그럼 뿅곰이를 찾으러 출! 가만! 뿌이뿌아, 우리 친구들하고 같이 찾아보면 어때? 친구들이요? 그래, 친구들이 도와주면 빨리 찾을 수 있을 거야 우리 뿅곰이를 함께 찾을 친구들 모두 모이세요! 네! 흐흐흠 뿅곰이 함께 찾을 친구들! 모두 모였죠? 네! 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 친구들, 우리 뿅곰이 꼭 찾아줄 거지? 네!! 일단 뿅뿅아, 우리 친구들한테 뿅곰이가 어떻게 생겼는지 알려주자 아, 맞다 친구들, 우리 뿜뿜이는 동그란 눈을 가졌어 어, 그리고 또 까만 작은 코도 가졌지 맞아요 동그란 눈에 까만 작은 코 하얀 털옷을 입은 예쁜 아기구 언제나 너를 바라보면서 작은 소만 얘기하지 너의 곁에 있으면 나는 행복해 어떤 비밀이라도 말할 수 있어 까만 작은 코에 입을 맞추면 수줍어 얼굴을 붉히는 예쁜 아기구 붕곰아 보고 싶어 아, 어떡해 친구들, 우리 큰 소리로 노래 부르면서 뿡곰이 함께 찾아볼까요? 좋아요, 준비 아기구 동그란 나만 뒤뚱, 뒤뚱 예쁘 언제나 너를 바라보면서 작은 소만 얘기하지 너의 곁에 있으면 너의 곁에 있으면 나는 행복해 너의 곁에 있으면 어떤 비밀이라도 말할 수 있어 까만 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 작은 코에 뽕뽕 놔주면 아이고 수줍어 수줍어 예쁜 아기구 그래도 뿡곰이가 안 보여요 어, 그러면은 우리 큰 소리로 뿡곰이 불러보면 어때? 큰 소리로 뿡곰이 불러보면 나타날까요? 일단은 불러보자 자, 우리 친구들 다 같이 큰 소리로 뿡곰아! 뿡곰아! 자, 한 번 더! 뿡곰아! 뿡곰이 불렀어? 아이, 뿡치 말고 내 친구 뿡곰이 불렀지 뿡곰이? 어, 왜 뿡치야? 혹시 뿡곰이 봤어? 응, 뿡곰이 봤어 아, 진짜? 아, 뿡치! 진짜 뿡곰이 봤어? 우와, 어디서 봤는데? 응, 놀이터 뿡곰이 놀이터 놀이터? 아... 아, 봤다! 놀이터에 데려갔다 놔두고 왔지! 뿡곰아! 뿡곰아! 어, 뿡곰아! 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 뿡곰... 어? 뿡곰아, 여기 있었구나! 두고 가서 미안해! 뿡곰아! 아, 찾았어요! 뿡곰이 찾았어요! 우와, 뿡곰아 축하해! 예! 친구들, 이것 봐! 얘가 바로 내 친구 뿡곰이야! 정말 동그란 눈에 까만 작은 코가 있지! 우와, 우와, 우와! 아, 정말 사랑스럽고 예쁘다! 그쵸? 응! 뿡곰아, 이제 절대 절대 안 잃어버릴게! 네! 우리 친구들도 뿡뿡이처럼 아끼는 친구들이 있나요? 네! 오, 그러면 이름이 뭐예요? 야옹이야! 토토야옹이! 우와, 귀여운 친구들이네! 그러게! 그러면 우리 소중한 친구 꼭 안아주면서 사랑해 말해주세요! 사랑해! 친구야, 나는 너를 사랑해! 친구야, 나는 너를 사랑해! 사랑해, 사랑해, 사랑해! 사랑해, 너는 너를 사랑해! 네! 꼭 안아주는 모습 정말 사랑스럽다! 그러게! 그러면 이번에는 엄마, 아빠가 우리 아가들 꼭 안아줄까요? 네! 아가야, 나는 너를 사랑해! 아가야, 나는 너를 사랑해! 사랑해, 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 사랑해! 사랑해, 나는 너를 사랑해! 짜잔영 그리고 뽁뽁이인 짜잔영도 사랑해요 우리 뽁뽁이 고마워요 그럼 이번에 우리 친구들이 엄마 아빠 사랑해 꼭 안아주세요 엄마 나는 엄마 사랑해 아빠 나는 아빠 사랑해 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 나는 너를 사랑해 사랑해 사랑해요 귀여운 곰 네 마리가 있네 눈 모양이 다른 곰은 누굴까? 한 번 맞았어 잘했으니까 한 번 더 이번엔 입 모양이 다른 곰이 있지? 누굴까? 이번에도 잘했어 우리 친구들 최고 짜잔영 뿡뽁이인 이제부터 뽕뽁이 더 더 아끼고 사랑해 줄 거예요 그래 그래야지 우리 친구들도 뽕뽁이처럼 아끼는 친구가 있나요? 그러면은 꾹 안고 사랑해 말해주세요 그럼 모두 모두 안녕 뽕뽁이처럼 찾아오세요 IL 미끌 미끌 문지르면 두 발이 반짝반짝 톡톡톡 눈을 입은 얼굴이 촉촉해요 기분 좋은 향기가 솔솔 따위 좋아 촉촉하게 반짝반짝 빛나는 내 얼굴